현대차를 지금의 위치로 끌어올린 엔진, 바로 세타 엔진입니다. YF 소나타, ALF 소나타, 그랜저 HG, 산타페 DM, K5, K7 국민차 대부분에 들어갔죠. 하지만 이 엔진 큰 결함이 있었습니다. 피스톤과 실린더 간극이 비정상적이라 엔진 오일이 타버리고 주행 중 시동 꺼짐, 심지어 화재까지. 그런데 더 충격적인 건 결함인데도 유상술이었다는 겁니다. 수리비 수백만 원이 깨졌고 국민들 신뢰는 무너졌죠. 그 결과 흉기차라는 오명을 얻고 사람들은 수입차로 돌아섰습니다. 결국 2019년 현대는 인정합니다. 세타 엔진 평생 무상 보증하겠습니다. 지금은 엔진 새로 갈아주고 렌터카도 빌려주죠. 늦었지만 다행입니다.